นำสุขมาให้ กายใจแจ่มใสชื่นบาน ทางคลื่นสีขาวเพื่อชาวประชา ถึงชายคาบ้าน วิทยุมือถือสื่อสาร เชื่อมสัญญาณจากวัดสายบัว มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร มรดกธรรมกำเมือง ร้อยเรียงสำเนียงภาษา สืบสานตำนานล้านนา อันทรงคุณค่ามิให้เสื่อมสูญ ภูมิธรรมเก่าก่อน คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมายนำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภาร ขอกราบนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ขอถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้อาตมาภาพ พระครูสังวรศีลาภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันพุธตี้ 29 เดือนธันวาคม พุทธศักราช 2564 ซึ่งก็ตรงกับเดือน 3 เหนือ แรม 10 ค่ำ วันนี้เป๋นวันตี้ 29 อีก 2 วัน ถ้าบ่นับวันนี้ แหม 2 วันไปหน้าก็จะสิ้นปี๋เก่า จะขึ้นปี๋ใหม่ละ พ่อออกศรัทธาญาติโยมทั้งหลาย วันนี้ถือว่าเป๋นวันพุธสุดท้ายของรายก๋านสารธรรมยามแลงนะ วันนี้เป๋นวันพุธตี้ 29 ละ จะขึ้นปี๋ใหม่ละ แล้วก็รายก๋านนี้ก็จะขอหยุดรายก๋านไปก่อน ต๋ามตี้ผู้อำนวยก๋านได้ มีไลน์มาบอก ดังนั้น ป้อออกศรัทธาญาติโยมตังหลาย ปุ๊ดนี้ถือว่าเป๋นปุ๊ดสุดท้ายของก๋านฮับฟังในสาระยามแลงของก๋านฟังพระธรรมเตสนา อาตมาได้นำเอาพระธรรมเตสนาจาดกหลายๆ เรื่องมาเตสน์เตสนา ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน อันมีสถานีวิทยุคลื่น 104.50 ตี้วัดฝายหิน เชียงใหม่ คลื่น 100.25 วัดพระบาทอุดม น้ำบ่อซาวา คลื่น 106.25 มนต์เสียงธรรม อำเภอแม่แจ่ม คลื่น 89 บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ สันป่าตอง คลื่น 98.75 วัดห้วยตองสัก อำเภอจอมตอง และคลื่น 88.25 วัดศรีปันเงิน ตี้ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมได้ฮับฟัง ต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ขอขอบคุณอนุโมทนาต่อเจ้าหน้าตี้ทุกท่าน และต้านสาธุชนผู้ฟังทุกท่านตวย ตี้ได้มีจิตเป๋นกุศล ได้เปิดเครื่องฮับฟังพระธรรมเตสนา ในรายก๋านสาระธรรมยามแลง ในบ่าย 3 โมงถึงบ่าย 4 โมงวันนี้ และจะมีต่อแหม 4 โมงถึง 5 โมงก็ยังมีอยู่นะ ป้อออกศรัทธาญาติโยมตังหลาย ก่อนอื่นต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้ได้ร่วมฮับเป๋นเจ้าภาพกัณฑ์เทศน์กัณฑ์ธรรมในวันนี้ ก็มีแม่บุญรัตน์ สมจ๊ะ ขออุทิศส่วนบุญส่วนกุศลไปหาป้ออุ๊ยด้วง แม่อุ๊ยย่น ชมพูทง ป้ออุ๊ยมา ชมพูทง ป้ออินทร ป้อหนานอิน เพื่ออุทิศส่วนบุญส่วนกุศลไปหาผู้ล่วงลับดับขันธ์ไป เนื้อหาสาระของพระธรรมเตสนานิปปานาสูตรจะมีอย่างใดนั้น หลังจากได้เตสน์เตสนาไปก็จะสรุปหื้อฟังแหมครั้งนึ่ง ดังนั้นเปื้อบ่หื้อเสียเวลา ก็ขอป้อออกศรัทธาญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ สดับฮับฟังพระธรรมเตสนานิพพานสูตร เป๋นลำดับต่อไป ขอขอบคุณศรัทธาตี้เข้ามาชมตางเฟซตวย มีบรรหาร ชุนศักดิ์ ป้อประเสริฐ เยาวยำ ขอขอบคุณตวย ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อารามเม อะถะโข วาสิโน มะนุสสา สะกามิโน โหตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันพระมหาอานันทเถระเจ้าหากได้สดับฮับฟังจากมุขทวารข้าอุบแก้ว แห่งตูนผ่านแผ้วสัพพัญญูแล้ว ต้านก็นำมาแสดงแก่มหากัสสปะเถระเจ้า เมื่อเข้าสู่ประสุมสังคายนาธรรมวันนั้นว่า ภันติ ข้าแด่มหากัสสปะเถระเจ้า อันว่าพระปิ่นเกล้าโพธิญาณ เมื่อยังทรมานอยู่ตี้ป่าเจตวัน ได้โผดปัณสัตว์ตังหลายตึงสี่หมู่ ในตี้อยู่ต้ามก๋างสงฆ์ว่าดังนี้ ปุญญัง นามะ กัตตะปัง สีลัง นามะ รักขิตัง เมตตา กรุณา มุทิตา อุเบกขา นามะ กัตตะปันติ ภิกขเว ดูราภิกขุตังหลาย ปุญญัง นามะ จื้ออันว่าบุญตังหลาย ปัณฑิเต ผู้มีผญาปัญญาเปิงกระตำแต๊แลนา สีลัง นามะ อันว่าศีลนี้ ผู้มีผญาปัญญาเปิงรักษาหื้อมั่นกุงแต๊แล อันว่าเมตตา กรุณา มุทิตา อุเบกขา ผู้มีผญาปัญญาเปิงจ๋ำเริญภาวนาแต๊แลนา ภิกขเว ดูราภิกขุตังหลาย เหตุดังฤๅพระตถาคตะกล่าวว่า ก๋านหื้อตาน ก๋านรักษาศีลและภาวนานั้น เป๋นบุญเป๋นกุศลด้วยมีแต๊แล สัตตานะมะ จื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแผ่ผวนสัตว์ตังมวลตี้มาบังเกิด เอาก๋ำเนิดในโลกสงสาร ย่อมมีกรรมพันธุ์บ่มั่นบ่เตี้ยง ฮู้ความเหงี่ยงไปมา แม้นจักมีพละก๋ำลังเหมือนดังจ๊าง แม้นจักมีสมบัติมากกว้างเหลือหลาย ก็ยังจักต๋าย บ่เว้นบ่มีจ้องหลีกเล้นไปจากความต๋าย ประก๋านนึ่ง บ่มีใผอาจกฎหมายฮู้ได้ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์พระมุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ผู้มีผญาปัญญาจงปากั๋นพิจารณาหื้อถี่ๆ ฮู้แจ้งตี้อันเป๋นแก่นเป๋นสาร คือสละเข้าของเป๋นตาน เปื้อตัดมัจเฉรธรรมกำตะหนี่ อันจั้งเป๋นตี้อุปถัมภ์ เป๋นปาไทยยังเข้าห่อ เป๋นเสบียงต่อตางไป เหตุนั้นควรปากั๋นขงขวายหาปัจจัยตังสี่หื้อแม่นตี้กองธรรมนั้นเต๊อะ ประก๋านนึ่ง ผู้ตี้บ่เอาแก้วตังสามเป๋นตี้จั้งตี้เปิ้ง ก็บ่อาจจักข้ามตางไก๋ย่านกว้าง คือบ่อาจข้ามยังวัฏสงสารนั้นแล ภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้ใด มีศีลห้า ศีลแปด ศีล 10 และภาวนาพรหมวิหารธรรมตังสี่ จักมีอานิสงส์สี่ อานิสงส์ 11 ประก๋าน ต๋ามดั่งพระจินมารได้เตสนาไว้เป๋นภาษาบาลีว่า สุขัง สุปฏิ สุขัง ปฏิปุจจติ นามะ อานะปาปะกัง สุปินัง ปัสสติ มนุสสานัง ปิโย โหติ อมนุสสานัง ปิโย โหติ เตวตา รักขันติ นาสะ อัคคิวายิสัง สัตถัง อวัตติ กุฏฐัง จิตตัง สมาธิยาติ มุขวัณโณ วิปปะสีลติ อสัมมุลโห กาลัง กโรติ โอตะริง อปาติวิจันโต พรหมโลกุปะโค โหติ อัคคะกถานี้ อานิสงส์นี้ จี้จะไข ว่าปุคคละผู้ใดเอาเมตต๋าเป๋นตี้จั้งตี้เปิ้ง จ๋ำเริญธรรมจุคืนวันบ่ขาด ยามหลับก็หากเป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันร้ายหื้อตื่นตกใจ๋ แม้นไปตางใดก็มีผู้หุ้มรักใค่ ฝูงผีปิศาจน้อยใหญ่ย่อมรักแป๋ง เตวบุตรเตวดาเตียมแฝงแวดเฝ้า ไฟและยาพิษและหอกดาบนั้นเล่าก็บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วรีบด่วน ใบหน้างามแลบร้วนผ่องผิวใส สติบ่หลงใหลเมื่อจักกระทำก๋านมรณะอาจ ก๋านสมภารยังบ่อาจเถิงยังมรรคผละผล ย่อมมีจั๊นพรหมเป๋นตี้บังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งก๋านมีเมตต๋า เอกาทศะ รวม 11 ข้อ กล่าวโดยอันย่อๆ ปอเข้าใจ๋ความ ประก๋านนึ่งเล่า คนตังหลายมีอยู่สามจ๋ำพวก จ๋ำพวกนึ่งมีโตสะตัณหา มานะใส่ใหญ่ว่าจักกระทำบุญเฉพาะส่วนตางตาน จ๋ำพวกนึ่งนั้นมีแต่โลภะมัจเฉรธรรมกำตระหนี่ เต้าหุ้มหี่ไว้บ่กิ๋นบ่ตาน ว่าจักรักษาแต่สิกขาบาล ศีลห้าและศีลแปด จ๋ำพวกนึ่งนั้นนา บ่แขวดภาวนา บ่ใจ๊ปัญญารำเปิงสังขารธรรมเถิงตั๋วเก่า เต้าว่ากึ๊ดเล่าจักหื้อตานและรักษาศีล ก็บ่หันความจริงแจ้งจอด ป่อยหื้อโมหะครอบบังใจ๋ คนตังหลายตังสามจ๋ำพวกนี้นา พวกใดจักไปรอดนิพพานก่อนนั้นจา อันหื้อตาน และบ่รักษาศีลดังอั้น ปุคคละผู้นั้นกันเกิดมาจาติหน้า เข้าของสมบัติจ๊างม้า มีมวลมากมวลมี แต่หาราศีรูปเร้างามบ่ได้ ซ้ำเป๋นผู้ไร้ตังก๋ำลังและปัญญา ก็บ่อาจจะข้ามดงหนาป่ากว้าง คือบ่อาจข้ามยังตาตางโอฆะสงสาร อันว่าปุคคละผู้รักษาแต่ศีลอย่างเดียว บ่ฮู้กึ๊ดเหลียวอันจักหื้อตานและภาวนา ก๋านเขาเกิดมาจาติหน้า ก็จักมีรูปสง่าเลิศเล้างาม แต่หาก๋ำลังและสัมปติใดๆ ก็บ่ได้ ก็บ่อาจจะข้ามปากใหญ่คือโอฆะสงสารนั้นแลนา ปุคคละผู้หื้อตานรักษาศีล และบ่ได้ภาวนา ก๋านเขาเกิดมาจาติหน้า ก็บ่ตกถ้อยจ๊า สมบัติมั่งมูลมี รูปก๋ายก็งามดีสะอาด แต่ว่าไร้ขาดตังปัญญา คือบ่มีผญาปัญญาแจ้งจอด บ่ฮู้รอดแจ้งตังธรรม บ่ฮู้ตังกรรมอันเป๋นบุญและเป๋นบาป เหมือนดังผู้มีก๋ำลังและเข้าของมากถมทอง เหมือนดังว่ามีต๋าตังสอง หากบอดก็บ่อาจจักไปรอดเวียงแก้วยอดมหาเนรปานนั้นแลนา เท ภิกขเว ดูราภิกขุตังหลาย ปุคคละญิงจายผู้มีผญาปัญญา ปรารถนาใค่เถิงสุขสามประก๋าน มีศรัทธาเป๋นข้อเก๊า เจื้อในคุณแก้วเจ้าสามประก๋าน สีลัง หื้อฮักษาศีลห้าและศีลแปด ต๋ามตำนอง สุตะ หื้อปากั๋นหมั่นสดับฮับฟังพระธรรมเตสนา อันเป๋นกำสอนของพระบวรสัมมาสัมพุทธเจ้า ประก๋านนึ่งเล่า ผู้จักฮักษาศีลหื้อได้หันจริงแบบเบา ต๋ามดังตี้พระพุทธเจ้าหากเตสนาว่า มูลเก๊าแห่งศีลนั้นมีห้าประก๋าน คือหิริ ความละอายต่อบาป โอตตัปปะ มีใจ๋สะดุ้งขยาดเก๋งกั๋ว ยังกำมืดมัวตังบาป ขันติ หื้อมีกำอดต่อสิ่งอันร้ายหยาบนานา อันนึ่งหื้อมีเมตต๋าอย่าได้ขาด กรุณาหื้อมีใจ๋มุตุขุณาต่อสรรพสัตว์ อย่าได้ทรมาน หื้อได้ลำบาก หื้อได้ป๊นจากตางทรมาน ผู้ใดมีธรรมห้าประก๋านนี้เล่า ศีลก็จักมีรากเหง้ามั่นเตี้ยง บ่บิดเบี่ยงเฟือนไหว ผู้นั้นก็จักมีศีลใสอยู่กับตั๋วกับต๋นนั้นแลนา ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้บ่ฮู้ลักษณะแห่งก๋านหื้อตาน ก๋านฮักษาศีลและภาวนา บางพ่องหันเปื้อนตานก็นับตานไปบ่ขาด ลางเตื้อก็บ่อาจได้เถิงสุขแต๊ดีหลี เป๋นดังมหาเศรษฐีสองผัวเมียนั้นเล่า มีเข้าของเถิง 18 โกฏิ นับเป๋นโจคมั่งมูลมี เศรษฐีสองคน แต่บ่ได้กระตำดี บ่มีนายามเมื่อยามหนุ่ม นางผู้เมียนั้นเล่า มีใจ๋ขุ่นด้วยราคะตัณหา ได้กระตำกาเมสุมิจฉาจารากับจายอื่น ส่วนว่าจายผู้ผัวนั้นมีใจ๋บ่จื้นตางธรรม ได้โลภอำเอาฝอยเงินฝอยคำตี้ก๊าขายกับด้วยกั๋นมา อันนึ่งได้ขาดเมตต๋า เอานกน้อยฆ่าเลือด ฆ่านกเอาเลือดน้อ เอาเลือดมาผสมยา กั๋นสองขาได้จุติกล้าพราก ก็ได้ไปเสวยวิบากเป๋นเปรตวิสัย หาเสื้อผ้าโภชนะอาหารอันจักนุ่งจักห่มก็บ่ได้ เต้าว่ามีสุลูกสองญิงไว้สืบแตนเรือน เถิงเวลาค่ำเจือนมารอด ป้อแม่ก็ได้มาบอกแก่ลูกตังสอง เถิงต๋นอันได้ตะลงเป๋นเปรตวิสัย ตะลงกองวิบากว่าอดกลั้นอยากอาหาร อาศัยอยู่ในสุสานป่าจ๊า บ่มีเสื้อผ้ามาปกห่มก๋ายา ขอหื้อลูกตังสองอันเป๋นลูกคือจาตปาการ ทำบุญหื้อตานแล้วอุทิศนาบุญหยาดน้ำไปหาป้อและแม่พ่องเต๊อะ ตี้นั้นเขาตังสองปี้น้องก็มาจุกจ่ายเข้าของหื้อเป๋นตานไปใจ๊ใจ๊ ก็ยังว่าบ่ได้ฮับส่วนบุญส่วนตาน นางกุมารีตังสองปี้น้องก็ปากั๋นละจากห้องเกหา ไหว้สาพระพุทธเจ้าถามยังวิบากเก่าของป้อและแม่เจ้าตังสอง ตี้นั้นพระพุทธเจ้าสัพพัญญูฮู้แจ้งทรัตถลองตี้อดีตจาติ ต้านก็เตสนาไขวิบากแห่งเศรษฐีอันเป๋นป้อและแม่ตังสอง บอกหื้อแก่นางกุมารีอันเป๋นลูกเป๋นดังกล่าวแล้ว ห้องไปหลังนั้นแลนา แล้วต้านก็เตสนาอันจักหื้อปู๊นจากกรรมวิบาก หื้อแก่นางกุมารีอันเป๋นลูกตังสอง ว่าหื้อสูเจ้าไปหาผู้จบถองแต้มเขียนธรรมนิพพานสูตรเป๋นตาน แล้วอุทิศนาบุญกุศลบุญสารอันนี้ อุทิศแผ่ไปหายังป้อแม่ญาติกาวงศา ก็จักป๊นจากตางตุ๊กข์ตางยาก อันเป๋นปีตวิสัยนั้นจะแลนา ปุณณทิวาเส ตกวันลุนรุ่งเจ๊านางตังสองก็ได้ประกอบ หาวัตถุปัจจัย ไตยวัตถุตานพร้อมกับด้วยธรรมจื้อนิพพานสูตรไปถวายเป๋นตาน แล้วอุทิศนาบุญสารไปหายังปิตามารดาผู้เป๋นเปรต ก็ลวดได้ป๊นจากเขต อันเป๋นเปตวิสัย ได้กลับก๋ายไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ก็มีอันแลนา ตุมเห ภวันตา เราต้านตังหลายมวลหมู่ อันมาตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ก็เป๋นบุญกุศลกรรมอันประเสริฐ ปาหื้อเกิดสวัสดี แม่นอุปาสกะอุปาสิกา ญิงจายตังหลาย มีใจ๋ผายจมจื้น เอาธรรมนิพพานสูตรนี้มาย่อยื่นเป๋นตาน เปื้ออุทิศส่วนบุญส่วนกุศลไปหาผู้อนิจจก๋านต๋ายไปไปนา ก็เป๋นบุญอันแก่กล้า ได้ป๊นจากตางตุ๊กข์ตางยากแต๊ดีหลี เป๋นดังมหาเศรษฐีสองผัวเมียนั้นแลนา เตสนา วสาเน สาธิกา ธัมมเตสนา พหุโสตาปัตติผลาทิ นิพพาปุณิงสุ ในเมื่อแล้วธรรมเตสนาอันมีจื้อว่านิพพานสูตรดวงประเสริฐ ก็บังเกิดยังผละธรรมเป๋นอันมากนักแก่ปริษัทตังสี่หมู่ อันพร้อมหน้าอยู่ฟังธรรมพ่องก็ได้เถิงธรรมวิเศษ มีประเภทว่าโสตา สกิทาคา อนาคา อรหันตา ต๋ามบุญสมภารแห่งต๋น อันได้กตาธิก๋านหอมยับมาแต่ก่อนก็มีวันนั้นแลนา นิพพานะสุตตัง นิฏฐิตัง ขียาสังวัณณนาวิเศษ จะฮ้องเหตุยังธรรมนิพพานสูตรก็บังคมสมเร็จสดี พระธรรมเตสนานิพพานสูตร เอาเกยได้ยินกั๋นบ่อยครั้งนะ พวกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์เตสนาไป ในทำนองแบบปื๊นเมืองเหนือ ก็จบลงไป ก็ปอจะสรุปใจ๋ความในเนื้อหาสาระของพระธรรมเตสนานิพพานสูตรนี้ ใจ๋ความโดยย่อก็เปื้อกล่าวเถิงความบ่เตี้ยงของสังขาร คือความเป๋นอยู่ของเฮานี่แหละ พวกศรัทธาญาติโยมตังหลาย คนเฮาจะมีจะจ๋นอย่างใด เปิ้นก็ว่า โอ้ บ่ป๊นจากความต๋าย บ่ป๊นจากความต๋าย ขอขอบคุณเนอะตี้มาชมตางเฟซ คุณพัดชมพู วัดบ้านก้อง อำเภอป่าซาง แม่หลวงสายฝน จันทร์กุณะ ขอขอบคุณตวย เปิ้นสรุปใจ๋ความว่า คนเฮาจะมีจะจ๋นอย่างใดก็จ้างเต๊อะ บ่ป๊นจากความต๋ายในตี้สุด เถิงจะมีพละก๋ำลังเหมือนดั่งจ๊าง จะมีสมบัติก๋องโก้ก๋องโกศอย่างใดก็จ้างเต๊อะ ป้อออกศรัทธา บ่สามารถตี้จะซื้อจีวิตไว้ได้ เมื่อเถิงคราว เมื่อเถิงคราวแล้ว หยังก็บ่สามารถตี้จะจ้วยได้ ดังนั้นเปิ้นบอกว่าอย่าได้ประมาท อย่าได้ประมาท โลกนี้สิ่งวันว่าเฮา วันเกิดเฮาฮู้ แต่วันต๋ายเฮาบ่สามารถตี้จะฮู้ได้ จะมีก๋ำลังมากเต้าใดก็บ่สามารถตี้จะยื้อยุดยังความต๋ายไปได้ ย่อมจากโลกนี้ไป สิ่งตี้จะติดต๋ามเฮาไปในภพหน้าจาติหน้า คือผลของก๋านกระทำ ผลของก๋านกระทำนั้นมีอยู่สองอย่าง คือถ้าทำบ่ดีก็ย่อมได้ผลบ่ดี อกุศลกรรม ถ้าทำกรรมดีก็ย่อมได้รับผลดี นี่ กรรมนี่เป๋นกำก๋างๆ เน่อ ป้อออกศรัทธาญาติโยมตังหลาย กรรมคือก๋านกระทำ กรรม เปิ้นฮ้องว่ากรรม แปลว่าก๋านกระทำ ก๋านกระทำนั้นเกิดขึ้นได้สามตาง ตางก๋าย ตางวาจา และตางจิตใจ๋ นะ ดังนั้น ก๋านกระทำตี้เป๋นไปในตางตี้ดี ก็เป๋นก๋าน นะ เป๋นไปตางในสุจริต ถ้าเป๋นไปในตางทุจริต ก็เป๋นอกุศลกรรมในตางตี้บ่ดี ในเนื้อหาสาระเปิ้นก็ได้บอกว่า ผลของก๋านทำดี มีก๋านหื้อตาน มีก๋านรักษาศีล มีก๋านเจริญภาวนา ตี้จะทำหื้อเฮาได้ป๊นจากโอฆะสงสารในโลกสงสารนี้ ก๋านเปิ้นยังย้ำเถิงว่า ก๋านหื้อ บางคนก็มีความโลภ บ่มีก๋านหื้อตาน จะรักษาศีลอย่างเดียว บางคนจะหื้อตาน บ่รักษาศีล บ่เจริญภาวนา มันก็ย่อมบ่พร้อมด้วยคุณลักษณะสามประก๋าน ก๋านตี้จะเกิดมาหื้อพร้อม หื้อเป๋นมนุษย์ตี้สมบูรณ์ในภพหน้าจาติหน้านั้น ต้องพร้อมด้วยก๋านหื้อตาน ด้วยก๋านรักษาศีล ด้วยก๋านเจริญภาวนา ป้อออกศรัทธาญาติโยมตังหลาย เปิ้นยกตั๋วอย่างว่า ยกตั๋วอย่างเช่น เฮาหื้อตานบ่ดาย เฮาหื้อตาน บุญกุศลของก๋านหื้อ เกิดมาจาติหน้าจะมีสมบัติมากมาย จะมีสมบัติพัสถาน แต่บ่ได้รักษาศีล บ่ได้เจริญภาวนา เมื่อบ่ได้รักษาศีล อายุก็บ่ยืนยาว สุขภาพก็บ่แข็งแรง มันจะมีความสุขได้อย่างใด ป้อออกศรัทธาญาติโยมตังหลาย มีทรัพย์ก๋องเต้าหัว แต่สุขภาพบ่สมบูรณ์นี่นะ 3 วันดี 4 วันไข้ เข้าออกโรงพยาบาลอย่างเอี้ย มันจะมีความสุขก่อ ดังนั้น ต้องมีก๋านรักษาศีล เกิดมาจาติหน้าจะมีอายุมั่นขวัญยืน อยู่ดีมีสุข ต้องมีก๋านเจริญภาวนา ก๋านตี้บ่ได้เจริญภาวนา บ่ได้ฟังน้ำฟังธรรม ย่อมบ่เกิดปัญญา ภพหน้าจาติหน้าก็ก๋ายเป๋นคนปัญญาอ่อนแหละ เป๋นคนปัญญาอ่อน เออเอออาอา นั่งตี้ไหนน้ำลายย้อยเต้ยเต้ย ป้อออกศรัทธาญาติโยมตังหลาย เถิงหื้อตาน บ่ได้รักษาศีล บ่ได้เจริญภาวนา มีสมบัติ มีสุขภาพบ่สมบูรณ์ สติปัญญาป้ำป้ำเป๋อเป๋ออย่างเอี้ย ก็ถือว่าเป๋นมนุษย์ตี้บ่สมบูรณ์ ต้องมีก๋านหื้อตาน ต้องมีก๋านรักษาศีล เพื่อจะได้มีอายุมั่นขวัญยืน อยู่ดีมีสุข ต้องเจริญภาวนา สมถกรรมฐาน วิปัสสนากรรมฐาน ตั้งอกตั้งใจ๋ สงบจิตสงบใจ๋ ฟังน้ำฟังธรรมของนักปราชญ์ แล้วน้อมนำมาประพฤติปฏิบัติ เนี่ย อานิสงส์ตังหลายตังปวงเนี่ย จะทำหื้อเฮาเกิดมาภพหน้าจาติหน้าเป๋นมนุษย์ตี้สมบูรณ์ ถ้ามีอานิสงส์นักก็ย่อมได้ไปเกิดเป๋นเตวบุตรเตวดา เป๋นอินทร์เป๋นพรหมก็ได้ อย่างน้อยก็ขอหื้อเกิดมาเป๋นมนุษย์ก็แล้วกั๋น ป้อออกศรัทธา เป๋นมนุษย์ก็ขอเป๋นมนุษย์ตี้สมบูรณ์ ก๋านเป๋นมนุษย์ตี้สมบูรณ์ต้องมีก๋าน ในภพนี้จาตินี้ก็อย่าได้ประมาทในก๋านหื้อตาน ก๋านหื้อเนี่ย ก๋านหื้อตาน ก๋านแบ่งสมบัติ ตี้เฮาปออยู่ปอกิ๋น แบ่งปันหื้อแก่คนอื่น เรียกว่าก๋านหื้อ จะหื้อใผก็ต๋าม หื้อแก่พระสงฆ์องค์เจ้า หื้อแก่สาธารณประโยชน์ หื้อแก่โรงพยาบาล หื้อสร้างสาธารณะ สร้างถนนหนตางก็ได้ตังนั้น ป้อออกศรัทธาญาติโยมตังหลาย สร้างโบสถ์สร้างวิหารก็ถือว่าเป๋นก๋านทำบุญ แต่ก๋านหื้อนั้นต้องประกอบไปด้วยศรัทธา ต้องประกอบไปด้วย เปิ้นฮ้องว่ามูลของศีล มูลของก๋านหื้อตาน ต้องประกอบไปด้วยศรัทธา ความเจื้อ ความเลื่อมใสในสิ่งนั้นๆ ก่อน อย่างเฮาเป๋นชาวพุทธเลื่อมใสในพระพุทธ พระธรรม พระสงฆ์ ก๋านหื้อนั้นจะมากหรือน้อยบ่สำคัญ เฮามีน้อยหื้อน้อย มีนักก็หื้อไปต๋ามนัก ต๋ามเจตนา ด้วยความตั้งอกตั้งใจ๋ แต่บ่ใจ้ก๋านหื้อนั้น บ่ใจ้แข่งกั๋น ก๋านแข่งกั๋นหื้อตานนั้น โอ้ บ่งาม ป้อออกศรัทธา ถือว่าบ่ใจ้ตี้ ถือว่าบ่ใจ้เป๋นตางก๋านกระทำบุญ ก๋านทำบุญอยู่ตี้เจตนา เฮามีน้อย เฮามีน้อยก็ตานน้อย เปิ้นมีนัก เปิ้นก็ตานนัก สุดแล้วแต่เปิ้น นี่ อยู่ตี้เจตนา ความตั้งอกตั้งใจ๋เป๋นเรื่องใหญ่ ป้อออกศรัทธาญาติโยมตังหลาย อาตมาเกยอู้เกยเล่าหลายเตื้อ นางไมทาสีเนี่ย หันเปิ้นออกพรรษาแล้ว หันเปิ้นนำเอาผ้าพรรษาไปถวายเป๋นตาน นางไมทาสีตุ๊กข์จ๋น หาเจ๊ากิ๋นค่ำ หาหลัว หาผัก หาฟืน หาไม้มาขายเป๋นวันๆ กุ้มกิ๋นเป๋นวันๆ อู้ หันเปิ้นตานผ้าพรรษา จ๋ำนำพรรษา ออกพรรษาใหม่ๆ ใค่ตานแต๊เน่อ ใค่ตานผ้าจ๋ำนำพรรษา นึกขึ้นได้มีผ้าสบายอยู่ผืนนึ่ง ตั้งอกตั้งใจ๋ ด้วยความเลื่อมใสศรัทธาในพระรัตนตรัย นำเอาผ้าสบายนั้นไปซักไปสีหื้อสะอาดเรียบร้อย ตากแห้ง พับเป๋นตี้เรียบร้อย แล้วนำไปถวายแด่พระสงฆ์ มีพระพุทธเจ้าเป๋นประธาน พระพุทธเจ้าฮู้ด้วยญาณ ตี้นางมีความเลื่อมใสศรัทธาอันแรงกล้า ประกาศขึ้นในท่ามกลางสงฆ์ศรัทธาประชาชนตี้มาร่วมทำบุญ ว่านางอัน จิตใจ๋ของนางประกอบไปด้วยศรัทธาอันแรงกล้า ศรัทธาประชาชนทั้งหลาย ชื่นชมยินดีอนุโมทนา เสียงชื่นชมอนุโมทนาดังไปถึงพญาเจ้าเมือง พญาปัสเสนทิโกศลทราบเรื่องในน้ำจิตน้ำใจ๋ของนางไมทาสี สั่งหื้อนางเข้าไปในวัง ยกหื้อนางเป๋นอัครมเหสี นี่ ป้อออกศรัทธาญาติโยมทั้งหลาย จี้หื้อหันว่า อานิสงส์ของก๋านหื้อตาน บ่ใจ้ว่าก๋านตานกั๋นเป๋นแสนเป๋นล้าน เฮาบ่มี ก็ตานไปต๋ามตี้เฮาปอจะปอทำได้ นี่ มันอยู่ตี้เจตนา อยู่ตี้ความตั้งอกตั้งใจ๋ต่างหาก บ่ใจ้อยู่ตี้มากหรือน้อย ป้อออกศรัทธาญาติโยมทั้งหลาย ก๋านหื้อตานทำหื้อเฮา อานิสงส์แรง หันในภพนี้จาตินี้แหละ อย่างน้อยก็เป๋นสมบัติภายใน ป้อออกศรัทธาญาติโยมทั้งหลาย เปิ้นว่าก๋านหื้อ ไปทำหื้อเฮาได้มีสมบัติ มีกิ๋นมีใจ๊ ภพหน้าจาติหน้าบ่ตุ๊กข์บ่จ๋น ก๋านรักษาศีลทำหื้อเฮามีสุขภาพแข็งแรง มีอายุมั่นขวัญยืน อยู่ดีมีสุข อยู่ดีมีสุข อาก๋านเจริญภาวนา สงบจิตสงบใจ๋ โดยสมถกรรมฐานหรือวิปัสสนากรรมฐานก็ต๋าม ทำหื้อเกิดปัญญา ทำหื้อเกิดความสงบจิตสงบใจ๋ เป๋นคนมีสติปัญญาในภพหน้าจาติหน้า ถ้าทำพร้อมสามอย่าง ย่อมเกิดมาเป๋นมนุษย์ตี้สมบูรณ์ มีทรัพย์ มีสุขภาพแข็งแรง มีอายุมั่นขวัญยืน มีสติปัญญาดี ในขณะตี้เฮาหื้อตานก็ดี ต้องมีพื้นฐานของก๋านรักษาศีลตวยเน่อ ปอออกศรัทธาญาติโยมตังหลาย ถ้าหื้อตานบ่ได้รักษาศีล ก็บ่เป๋นบุญ บ่เป๋นกุศล ย่อมเป๋นบาปเป๋นกรรมในภพหน้าจาติหน้าตวย ในเนื้อหาสาระในพระธรรมเตสนาเปิ้นเล่าว่า มีเศรษฐีสองคนเนี่ย โอ้ มีทรัพย์สมบัติเถิง 18 โกฏ 18 โกฏ ถ้า 10 ล้านเป๋นโกฏอะ 18 โกฏมันก็ปุ้นอะ 180 ล้านปุ้นนะ ปอออกศรัทธาญาติโยมตังหลาย แต่บ่กิ๋นบ่ตาน บ่กิ๋นบ่ตาน ต๋ายแล้วได้รับความตุ๊กข์ความทรมาน ในขณะตี้บางครั้งก็ตาน แต่บ่ได้รักษาศีลนะ บ่ได้รักษาศีล ส่วนผัวนั้นก็เป๋นคนก๊าขายตวยกั๋น ไปโลภเอาฝอยเงินฝอยคำกับหมู่ก๊าขายตวยกั๋น เนี่ย ผิดศีลละ ผิดศีล ได้ฆ่านก เอาเลือดนกมาผสมยา เนี่ย นี่ข้าถือว่าบ่ได้รักษาศีลละ ส่วนภรรยาก็ไปนอกใจ๋ผัวด้วยกามราคะ เนี่ย ในเนื้อหาสาระพระธรรมเตสนา จึงได้ไปเกิดเป๋นเปตวิสัย ได้มาบอกลูกบอกละเต้าตังสอง มีลูกสาวสองคนเนาะ ลูกสาวสองคนก็ เอา เมื่อป้อแม่มาบอกกล่าวอย่างอั้นว่า โอ้ ป้อแม่ได้รับความตุ๊กขเวทนา เดี๋ยวเนี้ยตุ๊ก แม้แต่เสื้อผ้าก็บ่มีนุ่ง ตุ๊กอยู่ในสุสานป่าจ๊าเนี่ย ขอหื้อลูกไปถามพระพุทธเจ้าลอ ไปถามพระพุทธเจ้าดูลอ ลูกตังสองก็ไปถามพระพุทธเจ้า ว่าเหตุใดป้อแม่ตังสองจึงได้รับความตุ๊กขเวทนา ก็เพราะพระพุทธองค์ฮู้ด้วยญาณ ยามเมื่ออยู่เมืองคนอยู่ด้วยความประมาทลาสา มีเงินมีทอง หิหามาไว้ อ่วงไว้หื้อลูกหื้อหลาน อ่วงไว้กับลูกกับหลาน กั๋วลูกหลานบ่ได้ใจ๊ดีนอนดี อยู่ดีกิ๋นดี แต่บ่ได้ห่วงตั๋วเก่า ปอกศรัทธาญาติโยมตังหลาย บ่ได้ห่วงตั๋วเอง ยามตั๋วเองอยู่ดีมีสุข บ่กึ๊ดกิ๋นกึ๊ดตาน ห่วงแต่คนอื่น คนอื่นก็บ่สนใจ๋เฮาอะ อย่างลูกหลานบางคน ป้อแม่ ปอกศรัทธาญาติโยมตังหลาย เมื่อป้อแม่ล้มหายต๋ายจากไป เขาจะกึ๊ดหาหมอกใหม่ๆ หมอกใหม่ๆ อย่างตี้ได้ฟังพระธรรมเตสนาเรื่องธรรมสังเวชไปอะ อย่างเมินอย่างนานก็ 1 ขวบ 1 ปี๋ หลังจากนั้นก็ อู้ หายจ้อยหายวอย เนี่ย ในพระธรรมเตสนาธรรมสังเวช ดังนั้น คือกึ๊ดไปแล้วคือสลดสังเวชจิตใจ๋ ทำด้วยตนเอง ในขณะตี้ยังมีกำลี้กำลัง อย่าได้ประมาทว่าตั๋วข้ายังหนุ่มยังน้อยอยู่ ตั๋วข้ายังจะต้องมีอายุยืนยาวอยู่ เรื่องก๋านทำบุญสุนตานก้อยทำเมื่อเฒ่าเมื่อแก่ปู๊น บางคนกึ๊ดประมาทในวัย ประมาทในชีวิตของตน ปอกศรัทธาญาติโยมตังหลาย เนื้อหาสาระพระธรรมเตสนาในธรรมนิพพานสูตร ก็มีเน้นในก๋านหื้อตาน ก๋านรักษาศีล ก๋านเจริญภาวนา ย่อมมีอานิสงส์หลายประก๋าน ดังตี้กล่าว ฉะนั้นก๋านหื้อตาน ก๋านหื้อตานบ่ใจ้เฉพาะก๋านทำบุญด้วยทรัพย์สินเงินทองอย่างเดียว ปอกศรัทธาญาติโยมตังหลาย ก๋านหื้อนั้นในหลักมันบอกว่า มีเถิง 10 ประก๋าน มีเถิง10 ประก๋านตวยกั๋น คือได้แก่ ก๋านตานามัย ก๋านหื้อตาน บุญเกิดจากก๋านหื้อตาน ก๋านหื้อด้วยทรัพย์สิ่งของ ข้าวป๋าอาหาร เครื่องนุ่งห่ม ยารักษาโรค ตี้อยู่ตี้อาศัย อย่างเงี้ย ศีลมัย บุญเกิดจากก๋านรักษาศีล ภาวนามัย บุญเกิดจากก๋านเจริญภาวนา บุญเกิดจากก๋านถ่อมตั๋วถ่อมต๋น บุญเกิดจากก๋านจ้วยขวนขวาย จ้วยก๋านจ้วยงาน งานวัดงานวา งานบ้านงานจอง งานบ้านเหนือบ้านใต้ เปิ้นมีก๋านมีงานไปจ้วย ก็ถือว่าเป๋นก๋านทำบุญอย่างนึ่ง ปัตตานุโมทนามัย ก๋านอุทิศส่วนบุญส่วนกุศลหื้อแก่ผู้อื่น เฮาก็ได้บุญ อนุโมทนามัย บ่มีเงินบ่มีทอง หันเปิ้นทำคุณงามความดีตี้ไหน หันเปิ้นทำบุญสุนตานตี้ไหน บ่สามารถตี้จะไปได้ ตี้บ่สามารถตี้จะจ้วยได้ ยกมือสาธุอนุโมทนา ยินดีตวยตี้เปิ้นได้ทำคุณงามความดี อันนี้ก็เป๋นบุญ อนุโมทนามัย ธรรมเทศนามัย บอกกล่าวสั่งสอนลูกๆ หลานๆ คนตี้บ่เกยทำความดี หื้อทำความดี คนตี้บ่เกยฮักษาศีล แนะนำหื้อฮักษาศีล อย่างนี้ก็ถือว่าเฮาได้บอกได้กล่าวกำสอนของพระสัมมาสัมพุทธเจ้า ก็ถือว่าเฮาได้บุญ แนะนำคนอื่น บ่ใจ้ว่าเป๋นหน้าตี้ของตุ๊เจ้าอย่างเดียว บ่ใจ้ ก๋านสั่งสอนคนอื่น เฮาก็ได้บุญ ธรรมสวนามัย บุญเกิดจากก๋านฟังธรรม อย่างป้อออกศรัทธาญาติโยมได้ฮับฟังพระสงฆ์องค์เจ้า ทุกตี้ทุกแห่งตี้ฟังพระธรรมเตสนา ตั้งอกตั้งใจ๋ฟัง ฟังแล้วได้สาระ ได้ปัญญา ได้ข้อเตื๋อนสติ ถือว่าได้บุญ ถ้าฟังแล้วบ่ได้สาระ บ่ได้ประโยชน์จากก๋านฟัง ก็ถือว่าใจ๊หูบ่เป๋นประโยชน์ ฟังบ่ได้ประโยชน์ บ่ได้บุญ บ่ได้กุศล ก๋านฟังธรรมต้องมีสติ ต้องมีความสงบจิตสงบใจ๋ จึงได้บุญ ปัตตานุโมทนามัย อนุโมทนามัย ธรรมเทศนามัย ธรรมสวนามัย และทิฏฐุชุกกรรม ก๋านหันตี้ถูกต้อง หันว่าทำดีต้องได้ดี ทำชั่วต้องได้ชั่ว หันทำบุญได้บุญ ทำบาป ก็ถือว่าหันต๋ามหลักพระพุทธศาสนา อันนี้ก็ถือว่าเป๋นก๋านทำบุญตังนั้น ป้อออกศรัทธาญาติโยมตังหลาย ป้อออกศรัทธาญาติโยมตังหลาย ได้ฟังพระธรรมเตสนาเรื่องนิพพานสูตร ก็ได้จบลงไป จบลงไป ได้พร้อมกับเนื้อหาสาระสรุปหื้อฟังโดยสังเขป นี่ ทีนี้พระพุทธองค์เปิ้นก็ได้แนะนำหื้อลูกตังสองว่า เมื่อสูตังสองอยากจะใค่หื้อป้อแม่ตังสองป๊นจากอันเป๋นเปตวิสัย ตี้ป้อแม่เจ้าตังสองได้ฮับความวิบาก ก็คือสูตังหลายได้หาจตุปัจจัยไทยวัตถุทาน เครื่องไทยทาน พร้อมด้วยธรรมนิพพานสูตรมาเป๋นตาน มาเป๋นตาน แล้วก็ตั้งใจ๋อุทิศส่วนบุญส่วนกุศลไปหื้อแก่ป้อแก่แม่ตี้ได้ตกระกำลำบาก ก็ขอหื้อวิญญาณของป้อได้ไปสู่ภพภูมิตี้ดีตี้งามต่อไป หลังจากตี้นางตังสองได้ทำบุญหื้อตานแล้วได้ตานธรรม ความจริงจะตานธรรมหยังก็ได้เน่อป้อออกศรัทธา อันเป๋นกำสั่งกำสอนของพระสัมมาสัมพุทธเจ้า ดีตี้สุดคือเฮาลูกหลานควรจะนำเอากำสั่งกำสอนมาประพฤติปฏิบัติ ทำเป๋นคนดี ทำตั๋วเป๋นคนดีต่อสังคม ความดี ทำดีทั้งทางก๋าย ทางวาจา ทางใจ๋ เมื่อทำความดีแล้ว เอาความดีเหล่านั้นน่ะอุทิศส่วนบุญส่วนกุศล คือเฮาปฏิบัติต๋ามธรรม เกิดเป๋นบุญเป๋นกุศลแก่ลูกแก่หลาน แล้วอุทิศส่วนบุญส่วนกุศลเหล่านั้นไปก็เป๋นก๋านดีตี้สุด ในเนื้อหาสาระแนะนำหื้อตานธรรม จะเป๋นธรรมหยังก็ได้เนาะ ถ้าดีตี้สุดคือนำเอาธรรมมาปฏิบัติ แล้วอุทิศส่วนบุญไปหื้อ จะเป๋นก๋านดียิ่ง พวกศรัทธาญาติโยมตังหลาย ป้อแม่ก็ได้ป๊นจากอันเป๋นเปตวิสัย ดีนะ ยังป๊นนะ แต่บางครั้งบางทีลูกทำบ่ถูกต้อง ทำไปแบบหื้อมันเสร็จไปทีอะ โดยบ่ตั้งอกตั้งใจ๋ บุญก็บ่เกิด เมื่อบุญบ่เกิดแล้ว โอ้ ป้อแม่ก็บ่ได้ฮับส่วนบุญส่วนกุศล คว้าน้ำเหลวหวังว่าจะได้บุญได้กุศลจากลูกจากหลานก็บ่ได้ ทำบ่ถูกต้องต๋ามหลักพระพุทธศาสนา อย่างอี้ก็มีเนาะ พวกศรัทธาญาติโยมตังหลาย เพราะบ่เข้าใจ๋ในก๋านทำบุญ ดีตี้สุดคือเฮาทำด้วยตนเอง อยู่ตึงมื้อตึงวันนี้อย่าได้ประมาท รีบทำ อย่าไปกึ๊ด จะไปรอพรุ่งนี้วันฮือ จะไปรอปี๋หน้าปี๋ใน กึ๊ดจะได้รีบทำ ดีตี้สุด พวกศรัทธาญาติโยมตังหลาย เอาละ พระธรรมเตสนานิพพานสูตรก็จบลงเพียงแค่นี้ เหลือเวลาตี้เหลือนี้ ปีนี้พี่รอเธออยู่บน โทรมาจ๋า แจ้งผลก๋านฮับฟัง โทรมาตี้ 081 289 8992 เนาะ พวกศรัทธาญาติโยมตังหลาย สาระธรรมยามแลงก็วันนี้ถือว่าเป๋นพุธสุดท้าย พุธสุดท้าย เอาก้อยปบกั๋นทุกวันจันทร์เวลาเจ๊า เวลาเจ๊า ปบกั๋นเวลาเจ๊า ฟังแล้วได้สาระ ได้ข้อเนื้อหาสติ อันเกิดจากก๋านฟังธรรม ถือว่าได้บุญได้กุศล อันเกิดจากก๋านฟัง ฟังแล้วได้สาระ ได้ข้อเตื๋อนสติ พระธรรมเตสนา เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๊ยอินฟังอยู่เน้อเจ้า อ๋อ ขอบคุณเน้อตี้ได้ปุ ถ้ามีธรรมะยามแลงนี่ไปฟังอย่างนั้นน่ะ เอา มีอยู่ก่ะ มีอยู่ มีหลายสถานีอยู่ เมื่อคืนน่ะเหรอเนาะ มี เมื่อคืนก็มีอยู่ ก็ยังก็จะกล้าเนาะ ฟังไปเรื่อยๆ มีหลายสถานีอยู่เน้อ แม่อุ๊ยอินฟังชัดเจนดีเนาะ เคยได้ยินนะท่านพระครู ฮะ อย่างนั้นตี้ อย่างก็น่ะตี้เปิ้นจะ วัดฝายหินน่ะ บ่ได้ยินนะ อันกา โอ้ ประเดี๋ยวนี้อย่างวัดฝายหินใก้แล้ว ก็ไปสัก 4 โมงปู๊นน่ะ 4 โมงไปเถิง 5 โมง บ่ได้ยินนะท่านพระครู อ๋อ อ๋อ ได้ยินตี้เดียวเองนะ อ๋อ มี หลั่งไหลไปเน้อ หลั่งไหลเซาะหา มีเมื่อเจ๊า มันจึงมีตี้เดียวเอง ต่อไปนะ เออ ขอบคุณ ขอบคุณเน้อ เมื่อคืนนี่ฟังแม่วางเรดิโอแล้ว โอ้ ดีละ ดีละ ขอบคุณเน้อ เจ้า เจ้า เป๋นก๋ำลังหื้อพระครูเน้อ ก๋ำลังใจ๋พระครู เจริญปอน แม่อุ๊ยอิน แม่สาบ สะเมิงก่อน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระคุณเจ้า โทรมาจากไหน แจ้งหัวรินเวียงฝางเจ้า แจ้งหัวรินเวียงฝาง ฟังประจ๋ำเนาะ ฟังชัดเจนดีเจ้า ได้สติสอนใจ๋ โอ้ ดีเจ้า ได้สติสอนใจ๋ดี ฟังไปเรื่อยๆ เน้อ เจ้า เออ เป๋นโอสถ แล้ววันหน้าตี้เปิ้นว่าจะลด อันหยัง ถานีอะหยังเครื่องส่งอะ เออ อันนั้นก็ฟังไป ฟังไปก่อนเน่อ เออ เจ้า เป๋นหยัง ฟังไปก่อน เจ้า ยังเมินอยู่ เมินอยู่ ไหว้สาเจ้า เจริญปอน เจ้า เจริญปอน เจริญ ไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่โทรมาจากแม่แจ่มเจ้า โอ้ จ้างเคี่ยนแม่นก่อ จ้างเคี่ยน จ้างเคิ่งน่ะ จ้างเคิ่งบน แม่ขันแก้วเจ้า แม่ขันแก้ว จ้างเคิ่งบน ฟังชัดเจนดีเนาะ ตี้แม่แจ่มอะ ชัดเจนดีเจ้า ต้านอาจ๋ารย์ โอ้ โอ้ ดีละ เป๋นบุญเป๋นกุศล ฟังไปเรื่อยๆ เน่อ เอ๊ะ มี แม่จะถามว่า ต้านอาจ๋ารย์อยู่วัดไหนก่อ วัดสายมูล ตำบลแม่กา อำเภอสันป่าตอง จังหวัดเจียงใหม่ อ๋อ เออ วัดสายมูล ไปตี้สันป่าตองปู้นเนาะ เออ อำเภอสันป่าตองเน่อ เออ แม่ว่าจะไปแอ่ววัดนะ ทำบุญวัดนะ เออ ถ้ามา จะมาแอ่วนี่โทรมาหาก่อนเน่อ จะ เจ้า จะแนะนำหนตางหื้อ เออ เจ้า มันอยู่หิ เออ อย่างใดจะโทรมาก่อนเน่อ จะ เจ้า เจริญปอน เจริญปอน บุญ พวกศรัทธาญาติโยมทั้งหลาย อาตมาได้ใจ๊เวลามาจะหมดเวลาละ วันนี้เป๋นวันตี้ 29 แหม2 วันจะเป๋น วันขึ้นปี๋ใหม่ ในโอกาสนี้ก็จะขออำนวยอวยปอน ส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ ใน โอกาสตี้จะหมด 2564 ขอต้อนรับ 2565 อาตมาในนามผู้จัดรายการ สารธรรมยาม 2565 นี่ก็ว่ากั๋นนำกำ ลองแล้วแต่ตางต้านอาจ๋ารย์ท่านพระครูเปิ้นก็จะมีตารางหรือว่าจัดสรรเวลาแหมใหม่ หรือจะเป๋นอย่างใดนั้นก็ต้องรอฟัง รอข่าวสารแหมกำเนาะ สำหรับวันนี้ก็เป๋นปกติเนาะ เอา เมื่อเถิงเวลาฟังธรรมก็ฟังกั๋นไปต๋ามเวลา ช่วงเวลาตั้งแต่ 4 โมงมะแลงนี้เถิง 5 โมงมะแลงเนาะ ก็จะใจ๊เวลานี้เตสน์เตสนาธรรมหื้อกับศรัทธาต้านตังหลายได้ฟังกั๋น ปอสมควรแก่เวลา ก็บ่เมินล้ำไปเนาะ บ่ยาวเต้าใดนัก ก็เรื่องกรรมวิบากกรรมสอน อันนี้เปิ้นก็ในธรรมเตสนานี้ก็จะได้กล่าวเกี่ยวกับเรื่องของ ได้นำหลักธรรมตางพระพุทธศาสนาตี้พระองค์ได้ทรงแสดงเอาไว้ในเรื่องของกรรมต่างๆ มาเตสน์เตสนาถ่ายทอดออกจากเป๋นมรดกธรรมปื๊นเมืองหื้อต้านตังหลายได้ฟังกั๋น ฮักษาขนบธรรมเนียมประเพณีเอาไว้เนาะ เอาละเนาะ เป๋น บ่หื้อเป๋นก๋านเสียเวลา ก็เจิญต้านตังหลายเน่อ ได้ตั้งใจ๋ฟังพร้อมกั๋น และสุดท้ายก็ก้อยสรุปเนื้อหาสาระต๋ามเวลาตี้ปอมีอยู่หื้อกับต้านตังหลายได้ฟังแหมกำนึ่งเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยะติสัง วะ ภันเต ปิจัง ตาทิสัง ละภะเต ปะลัง กัลยาณะกะเล กัลยาณัง ปะปะกะเล จะ ปะปะกัณ